ไหว้เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วนะครับ อยู่อู้จ๋ากั๋นตี้นี่ด้วยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองนะครับ วันนี้ก็ยังมาอู้จ๋ากั๋นกับแปดแล้งออกยอดครับ หรือว่าธรรมจื้อว่าก๋าแลโป่งนะครับเนาะ ธรรมค่าวตี้ตังป้อหนานอินทร์ สมชัยชมพู ของจังหวัดเจียงฮายครับ ได้เรียบเรียงเอาไว้ ผมเอาเนื้อหาสาระตี้มีอยู่ในธรรมเนี่ยนะครับ มาเล่ามาอู้มาจ๋าหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับ เฮาฟังกั๋นไปหลายต๋อนละ ก่ำลังม่วนก่ำลังงันนะนะครับ ประเดี๋ยวนี้นะ อโนชากั๋นนะครับเนาะ เอาข้าวลูกนะครับ มานึ่ง นึ่งแล้วก็เอามาแป๋ง เอามาอันต๋ำ เอามาต๋ำแล้วเนี่ยนะครับเนาะ ปะโถนะครับ อันเอามาแป๋งเป๋นกุ๊บว่ะ เอาเป๋นกุ๊บมาหื้ออันตั๋วของบ่าอ้ายหลานกูเนี่ยก่ะนะครับ จื้อมัน จื้อจันตะกุมารนั่นนะนะครับเนาะ เพราะว่าประเดี๋ยวนี้ อันอโนชาบอกว่าหื้อเปลี่ยนจื้อเนี่ยเป๋นอ้ายหลานกูว่านะ ถ้าเจ้าพญาถามก็บอกอี้เน่ออี้นะ ประเดี๋ยวนี้จะไปอันไล่เล่าลูกนะครับ จะไปไล่เล่าโดยเจ้าป้อพญาครับ เพราะจะอั้นเนี่ยนะครับเนาะ เกียมครัวเกียมของอะหยังกั๋นเสร็จเรียบร้อยแล้วเนี่ยนะครับ ตกมาเมื่อเจ๊ากั๋นนะครับเนาะ เจ้าป้อพญาก็สั่งไปกั๋นนะครับ ไปออกปากั๋นไปประเดี๋ยวนี้เน่ออี้นะ ปะโถนะครับ ประเดี๋ยวนี้ออกกั๋นไปแล้วนะครับ ขี่ม้ากั๋นไปแล้วลูก อันเตียวตี๋นก็มี ขี่ม้าก็มีครับ เปื้อว่าจะไปเซาะหากวางแหละนะครับ ไล่กวาง อันมันเป๋นอันเจ้าป้อพญาเปิ้นจะซอบครับ อย่างอี้นะ อี้นะ อันปอมีคนไปตังหลายกั๋นนัก โลโห่กั๋นซาวๆ อะนะครับ ปอโห่กั๋นซาวๆ ไปแล้วเนี่ยนะครับ หมู่สัตว์ตังหลายได้ยินมันก็ล่นกั๋นนะครับ ล่นไป เออ เปิ้นว่ามันยังมีกวางตั๋วนึ่งว่าอั้นนะ กวางตั๋วเมาะตั๋วงามตั๋วนี้นะ สีอย่างกับคำนี่ อันมันล่นมาแล้วมันกั๋วต๋ายลูกนะครับเนาะ มันล่นอื่นไปอื่นมา ตังปุ้นก็มีเสียง ตังเพะก็มีเสียงเนี่ย อย่างกับอันไปไล่เล่านะครับเนาะ มันตังปุ้นก็วก ตังเพะก็วกนั่นนะนะครับเนาะ กวางตั๋วนั้นก็เลยล่นอยู่ตังก๋างหั้นกั๋นนะครับเนาะ เจ้าป้อพญาหันใส่อย่างอั้นแล้วเนี่ยนะครับ ก็เลยบอกกะ อันสูเขาตังหลายแวดเอาไว้เน่อ แวดเอาไว้หื้อมันดีๆ นะอี้นะ ถ้าว่ากวางตั๋วนี้มันผดออกไปตังใผนะ คนนั้นคอปุดเน่อ หัวปุดเน่ออี้นะ ปะโถนะครับ ปอได้ยินกำอย่างอั้นแล้วเนี่ยนะครับเนาะ หมู่ทหารตังหลายกั๋นนะครับเนาะ โอ้ ถ้ามันสดออกมาตังเฮาแล้วหัวปุดลูกอี้นะ เนี่ยใดอะ อันมันอยู่ตวยกั๋นเนี่ยนะครับเนาะ มันก็ยืนตวยกั๋นถี่เข้า ถี่เข้ากั๋นนะครับ ถี่เข้าได้ มอกเอามือ อันเอาแขนก้องกั๋นได้นะ มอกก๋ำมือกั๋นได้ แขนก้องกั๋นได้เนี่ยนะครับเนาะ ก็ก้อยเตียวไล่ ไล่กวางเข้าไปกั๋นนะครับเนาะ ทีนี้อันหมู่กวาง ไอ้ตั๋วกวางนี่กั๋นนะครับเนาะ กวางมันเซาะ ปอมันล่นไปล่นมา มันก็แยงหาตี้ตวยหลัว มันจะไปออกตี้ตังใดนี่หายนะ ผ่อตังใดก็ปะโถ อันนั้นก็เอาแขนก็ล้องกั๋นเหีย อันนั้นก็ล้องแขนกั๋นไว้เหียนะ โอ้ ออกตังใดก็บ่ได้ลูก มันผ่อไปผ่อมา มันก็ไปหันใส่ตี้เจ้าป้อพญาหากะ ใผตี้ไหนจะไปกล้าตี้ว่าอัน จะไปก้องแขนกับเจ้าป้อพญา เจ้าป้อพญาขี่ม้าอยู่นะครับเนาะ อยู่บนหลังม้าปู้นน่ะ ต๋าผ่อไปตังกวางปู้นน่ะนะครับเนาะ แล้วก็อันใผก็บ่กล้าเข้าใก้เจ้าป้อพญากั๋นนะครับ อันกวางมันหันใส่อั้นแล้วมันล่นไปล่นมานะ มันกึ๊ดว่ามันออกตังเนี่ย ออกตังตี้ป้อพญาเนี่ย มันตึงดีเสี้ยงตี้แล้วอี้นะ มันก็เลยสดออกตังตี้ข้างเจ้าป้อพญาไปก่ะนะครับ ปะโถ กวางสดออกข้างเจ้าป้อพญา กำตี้สั่งเอาไว้ว่าจะใดอะ มันผดออกไปตี้ใผตังใด คนตังใดต๋ายเน่ออี้นะ แต่มันกวางมาผดออกตี้ตั๋วเก่าอะนะครับ ปออย่างอั้นแล้วเจ้าป้อพญาก็ว้ายม้าของตั๋วเก่าได้ก็ล่นนะครับนะ ไล่ตวยก่ะนะครับ เอาม้าของตั๋วเก่าไล่ตวย อันหมู่ทหารตังหลายก็ลุ่มกั๋นนะครับ ลุ่มกั๋นก็คือล่นตวยก้นน่ะนะครับ อันหมู่มีม้าเอาม้า อันหมู่อันบ่มีม้าล่นตวยนะครับ ล่นตวยไปก่ะ ส่วนว่าตั๋วของบ่าอ้ายก่ะนะครับ อันจันตะกุมารน่ะนะครับ อ้ายหลานกูนั่นนะ อันบ่าอ้ายจันตะกุมารก่ะนะครับ ก็ขี่ม้าตั๋วเก่าเนี่ยครับ ตวยม้าของเจ้าป้อพญาไปตวยโลดนะครับ อันม้าตั๋วอื่นเนี่ย ม้าของเจ้าป้อพญาเนี่ยนะครับ มันเป๋นม้าตี้มันล่นไวอยู่แล้วนะ ม้าใผตี้ไหนล่นตึงบ่ตัน ก็เหลือก้าม้าของบ่าเนี่ยก่ะนะครับ จันตะเนี่ยครับเนาะ อันบ่าอ้ายตุ๊กตาเนี่ย เหลือม้าตั๋วนี้ตั๋วเดียวเต้าอั้นน่ะนะครับ ล่นตวยม้าของเจ้าป้อพญาตันน่ะ อันจ๋ำกั๋นได้อยู่นะครับเนาะ ต๋อนเอาแข่งขันกั๋นเนี่ยนะครับเนาะ ถ้ามันจะเอาอันแป๊ม้าเจ้าป้อพญามันก็ได้น่ะ ปอม้ามันจะล่นล้ำเจ้าป้อพญามันก็จั๊กเจื้อกไว้เหียนะครับเนาะ อันนี้เนี่ยนะครับ มาแผวต๋อนประเดี๋ยวเนี่ยนะครับ มันก็ขี่ม้าไปตวยม้าเจ้าป้อพญากั๋นนะครับเนาะ อันนั้นไปตวยกั๋นลูกนะครับ ม้าเจ้าป้อพญาโวยอยู่แล้ว ล่นไปก็ต๋าผ่อกวางปู้นแหละนะครับเนาะ ขี่ม้าก็เฆี่ยนม้าติ๊กๆ แหละนะครับเนาะ อันบ่าอ้ายจันตะก็เลยขี่ม้าตวยไปก็ โอ้ ม้านี่โวย ม้าหมู่ทหารคนอื่นตวยบ่ตันว่าอั้นนะ บ่มีใผตวยตันกั๋นสักคนน่ะนะครับ เหลือก้าบ่าอ้ายตุ๊กตาอยู่คนเดียวเต๊อะนะครับเนาะ อันหมู่ทหารตังหลายบ่เท่าว่าแล้วนะครับ อันหมู่เตียวตี๋นนี่นะนะครับเนาะ ตวยกวางไปอยู่ติ๊กๆ อะนะครับ ตวยไป ตวยไป กวางมันก็ มันกั้งต๋ายอะนะครับ พอมันกั้งต๋ายมันก็ล่นโวยขึ้นไปติ๊กๆ อะนะครับ พอมันล่นโวยไปโวยไป อันนี้เอาม้าไล่ไปอะนะครับเนาะ จ๋นว่าตะวันปอจะตกดินไปแล้วอะนะครับ โอ้ ปอมันตะวันจะตกดินสะลุ้มสะลิ้มค่ำลงมาแล้วเนี่ยนะครับเนาะ กวางมันหายเข้าไปในแพะในป่าหั้นเหียว่าอั้นนะ มันสดเข้าไปไหนแล้วบ่ฮู้ ก็เนี่ยก็เหลือกั๋นสองคนเนี่ยก็ประเดี๋ยวเนี่ยนะครับเนาะ พอเหลือกั๋นสองคนนี่ใดน่ะ โอ้ เนาะนะฮะ อันเจ้าป้อพญากับตั๋วของบ่าอ้ายเนี่ยนะครับ เตียวกั๋นไปเตียวกั๋นมา ไล่กั๋นไปไล่กั๋นมาอยู่เนี่ยนะครับเนาะ ผ่อไปผ่อมา เอ๊ะ กวางก็บ่ปะแล้ว พอกวางบ่ปะจะใดนะครับ ก็เซาะหาตี้ย้างกั๋นนะครับเนาะ โอ้โห ถ้าได้ย้างกั๋นอยู่ตี้นี่ก้านี่ ค่ำคืนนี้นี่หายนะ พอจะย้างค่ำคืนนี้จะนอนกั๋นตี้ไหนอะ ปะใส่ต้นอันไม้ไฮ ปะโต้ ต้นไฮนี่ก็ใหญ่แต๊ใหญ่ว่าเฮ้ยนะ ก็เลยปากั๋นย้างอยู่หั้นกั๋นนะครับเนาะ นั่งอยู่เก๊าไม้หั้นโล พอนั่งอยู่แล้วก็อันต๊องฮ้องจอกๆ แล้วประเดี๋ยวนี้นะครับเนาะ เนี่ยได้กิ๋นดีนี่หายนะ ตั๋วของบ่าอ้ายก็เลยเอากุ๊บของตั๋วเก่าเนี่ยกั๋นนะครับเนาะ มาปาดกิ๋นนะนะครับ ปาดกิ๋นหักกิ๋นกุ๊บของตั๋วเก่าอะ กิ๋นได้ควับควับควับลูกนะครับเนาะ เจ้าป้อพญาก็หันใส่ไอ้นี่กิ๋นนะนะครับ หันใส่บ่าอ้ายตุ๊กตากิ๋นนี่นะ ก็เลยมาถามก่า อ้ายหลานกู ว่าอั้นนะ อ้ายหลานกูกิ๋นอะหยังนั่น ว่าอั้นนะ ฟังกำนี้มันม่วนหน้อยลูกนะครับเนาะ ฟังจื้อว่าอ้ายหลานกูลูกนะครับ ก็เหมือนกับว่าเป๋นหลานเจ้าป้อพญานะ อ้ายหลานกูกิ๋นหยัง ว่ากุ๊บมึงนี่มันยังมากิ๋นได้ก้านี่หายนะ ก็อันอ้ายหลานกูก็บอกหื้อก่า โอ้ อันนี้เป๋นข้าวปุกงาเน่อ ว่าอั้นนะ อันนี้เมียข้าเจ้าเป๋นคนเยียะหื้อ ว่าอั้นนะ ตากแดดมาแล้ว มันแห้งมาอย่างดีแล้ว บ่าเดี่ยวนี้นะ กิ๋นได้ต๋ามใจ๋เต๊อะเน่อป้อพญาเน่อนะ อันเจ้าป้อพญาก็มันมีหยังกิ๋นลูกบ่าเดี่ยวเนี่ยนะครับเนาะ อันหมวกไอ้นั้นสุบอะนะครับ บ่ฮู้เหือมี หมีก็บ่ฮู้นะครับเนาะ ก็เลยอันเอามีดมาปาดกั๋นนะครับ เอามีดมาปาดหักบิออกไปได้ก็กิ๋นแหละนะครับเนาะ กิ๋นไปตวย ก็บ่าเดี่ยวนี้ได้กิ๋นตวยกั๋นแล้วนะครับ กิ๋นตวยกั๋นกับอ้ายหลานกูเนี่ยกั๋นนะครับเนาะ นั่งกิ๋นกั๋นไปกิ๋นกั๋นมาจ๋นปออิ่มต๊องอะนะครับ โอ้โห อิ่มหนำสำราญกั๋นไปแล้วนะครับ เจ้าป้อพญาก็มาเป๋นตากึ๊ดได้ประเดี๋ยวเนี่ยก่า กุ๊บมึงนี่มันดีเฮ้ยอี้นะ กุ๊บกูนี่เป๋นกุ๊บคำเหลือง โอ้ แต่ว่ามาตกอยู่อี้แล้วเนี่ยหยังบ่ได้ กิ๋นก็บ่ได้ เป๋นคำก็แต๊ แต่กิ๋นบ่ได้ ก๊านกุ๊บมึงเฮ้ย ว่าอั้นนะ เออ มึงนี่ดีก่าอี้นะ ถ้าปิ๊กไปแผวบ้านนี่นะ กูจะตกรางวัลหื้ออี้นะ ตกรางวัลหื้ออย่างดี ว่าอั้นนะ ก็อัน อยู่กั๋นปื๊นเก๊าไม้ ตกมาค่ำมาคืนมานะครับเนาะ ตั๋วของบ่าอ้ายก็จวนเจ้าป้อพญาก่า อยู่ตังลุ่มนี่บ่ได้อะ ป๊วะขึ้นไปนอนตังบนปู้นเต๊อะอี้นะ ถ้าเฮามาอยู่กั๋นตังลุ่มนี่ โอ้ มาค่ำมาคืนตึงเสือตึงหมี ถ้ามันมาแล้วมันยับกิ๋นเหียใด ปู้นขึ้นไปนอนต๋ามอันบนง่ามไม้ปู้นไปอี้นะ ก็เลยปากั๋นขึ้นไปนอนอยู่บนง่ามไม้กั๋นนะครับเนาะ หลับกั๋นไปสุดคืนแหละนะครับ ตกเมื่อเจ๊าเมื่อแจ้งมาก่านะ โอ้ แล้วจะเยียะจาใดจะออกไปจากแพะจากป่าอันนี้ ประเดี๋ยวนี้ปัดหลงจากหมู่ทหารมาโลด อันหมู่ทหารตังหลายหมู่นั้นเนี่ยนะครับเนาะ ปอมันไล่ไปตวยบ่ตันแล้วนะ มันก็ย้างกั๋นไปอยู่เป๋นตี้เป๋นตี้ก่า อันหมู่ไปตกตังหน้า ว้ายมาตังหลังพ่องนะ ว้ายมาตังหลังบ่ใจ้หยัง ก็มาบอกหมู่ตั๋วเก่า ตวยบ่ตันเฮ้ย หายไปไหนบ่ฮู้อี้นะ อันหมู่ตี้อันตวยบ่ตันกั๋นเนี่ยนะครับเนาะ ก็เลยย้างกั๋นอยู่เป๋นห้อมเป๋นห้อมเป๋นบ่อนกั๋นไปอันนั้นนะครับเนาะ ถ้าเผื่อว่า วันพูกเมื่อเจ๊าจะไปตวยหาแถมกำไม้น่ะ ไปตี้ไหนพดตังใดกั๋นเนี่ยนะครับเนาะ แต่ประเดี๋ยวนี้ตกมาแผวเมื่อเจ๊าเมื่อแจ้งนั่นหรอก พอมาแผวเมื่อเจ๊าเมื่อแจ้งแล้วเนี่ย ก็อันเจ้าป้อพญากั๋นนะครับเนาะ กับตั๋วของอันบ่าอ้ายตุ๊กตา ก็เลยจวนกั๋นปิ๊กก่ะนะครับ ขี่ม้าปิ๊กโหล่ กวางก็บ่ปะแล้ว ประเดี๋ยวเนี่ยหายแซบหายซอยไปไหนบ่ฮู้ ป้ายปิ๊กก่ะก่ะอี้น่ะ พอปิ๊กก่ะก่ะก็ขี่ม้าออกจากอันแพะออกจากป่ามากั๋นนะครับเนาะ เออ พดมาได้สักกำเดียวก็มาปะใส่หมู่ทหารตังหลายเนี่ยก่ะ ปะโถ ข้าเจ้าตังหลาย ไล่ตวยก็ปอบ่ตันเฮ้ยนะ ม้าของข้าเจ้าก็บ่โวยนะ โอ้ ม้าของเจ้าป้อพญาอะหยังมาโวยแต๊โวยว่าหายนะ โอ้ เจ้าป้อพญา สูเขาฮู้ก่อเนี่ย เนี่ย ม้าของอ้ายหลานกูเนี่ย มันดีเฮ้ยนะ มันไล่ตวยกูตันน่ะ กูเข้าไปอยู่ในแพะในป่านี่นะ อันตะคืนนี้ก็อันได้กิ๋นก็ได้กิ๋นกับมันเนี่ยไอ้นะ ไป ปากั๋นปิ๊กบ้านปิ๊กจอง ว่าอั้นนะ ก็เลยยกขบวนของตั๋วเก่า ยกตับของตั๋วเก่าครับ ปิ๊กบ้านปิ๊กจองก่ะ ทีนี้ปอปิ๊กไปแผวบ้านแล้วเนี่ยนะครับเนาะ เจ้าป้อพญาครับ โอ้ บ่าอ้ายหลานกูนี่ มันดีแต๊ดีว่าเฮ้ยอี้นะ อันก็เลยตกรางวัลหื้อกั๋นนะครับเนาะ เป๋นเงินเป๋นคำอะหยังตังหลายเนี่ยนะครับ เอาหื้อกับตั๋วของบ่าอ้ายโลดนะครับ ปะโถ บ่าอ้ายก็เลยได้ครัวได้ของปิ๊กบ้านปิ๊กจองมาจัดหนักกั๋นนะครับ ทีนี้อันตั๋วของอันเจ้าป้อพญานี่นะ ตั๋วของเจ้าป้อพญาเนี่ยนะครับเนาะ ก็ว่า เออ เนาะ เฮานี่มันก็บ่มีลูกนะอี้นะ บ่มีลูก บ่มีหลาน เอ๊ะ แต่เนาะ เฮาก็มีอยู่คนเดียวเนี่ยนะ คืออันบ่าอ้ายหลานกูเนี่ยอี้นะ เอ๊ะ ฟังหื้อมันดีๆ แล้วนะ มันแม่นตี้ว่ามันเป๋นหลานนะเฮ้ยอี้นะ เออ มันก็ดีเหมือนกั๋นเฮ้ย มันได้จ้วยเฮาไว้ ว่าอั้นนะนะครับเนาะ ก็กึ๊ดใจ๋อันนั้นนะครับ กึ๊ดใจ๋ไว้เป๋นในตางตี้ดีเอาไว้โลด ส่วนว่าอันหมู่อันทหารตังหลายนี่ก่ะนะครับเนาะ มันก็มา เอ๊ะ สะหลั่งสังกากั๋นแต๊เน่อ ว่าเจ้าป้อพญาเนี่ย ไปได้ไปมีญาติโกโหติกาปี้น้องอะหยังอยู่ตังใดกั๋นนี่หาอี้นะ มันเถิงมามีหลานเนี่ยอี้นะ เถิงมามีหลานอย่างอี้ เอ๊ะ ก็เป๋นดีใค่ฮู้แต๊ใค่ฮู้ว่านั่นนะ ก็อันเลยไปถามเจ้าป้อพญาก่ะนะ ว่ามันเป๋นจาใดกั๋นนี่หา เรื่องนี้นี่หาอี้นะ เจ้าป้อพญาไปมีอันเปื้อนเดียวเสี่ยวกั๋นอะหยังตี้ไหนตังใด เถิงมีอ้ายหลานกูมาเนี่ยอี้นะ อันหมู่สักพ่องก็บ่แล้วใจ๋ครับ บ่แล้วใจ๋ก็เลยไปถามบ่าอ้ายก่ะนะครับ อ้ายตุ๊กตาอี้นะ เป๋นจาใดมึงไปเป๋นหลานของเจ้าป้อพญาเมื่อใดอี้นะ เนี่ยนะครับ กั๊ดจื้อบ่ได้นี่ก็เป๋นอันจะดีแล้วนะนะครับเนาะ ก็เดี๋ยวเฮาย้างฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ เดี๋ยวเฮาค่อยปิ๊กมาอู้จ๋ากั๋นต่อครับ บ่าอ้ายจะว่าจาใดกั๋นดีนะครับเนาะ ฟังเพลงก่อนครับ เจิญเลยครับ สองเฮียป้อเลี้ยงเจียงใหม่ ฮ่วมกั๋นกาลำไย ซื้อไว้หลายสวน คาดการณ์เอาไว้อย่างดี กาลำไยปี๋นี้ คงไม่ปั่นป่วน คิดแล้วคิดเล่าทบทวน ลำไยในสวน คงได้กำไรงาม สวนนั้นซื้อ 720,000 รับรองเฮาต้องสบาย กิ๋นเหล้าไว้ท่าตะหนา กำไรออกมาจะต้องงามเหลือหลาย สองเฮียปรึกษากั๋นไป ถ้าได้กำไรเฮาจะไปแอ่วทะเล ป้อเลี้ยงคังปาง ปี๋นี้ลำไยเรียบร้อยหน่อ แถมลูกน้องก็พร้อม โอ้โห สวัสดีครับเฮีย สวัสดี สายเหนือนี่นะครับ ถ้าจะอู้เถิงลำไยนี่ ใผกิ๋นผมบ่ลำนะ เอาเข่งๆ ไปหมดหน่อย เจียงใหม่ เข่งได้ ละปูน ได้หน่อย สันป่าตอง จอมตอง ฮอด ถ้าได้ยินจื้อป้อเลี้ยงคำปัน ผวานะ ลี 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 ถ้าป้อเลี้ยงพูดอย่างนี้ อั๊วก็สบายใจ๋ กาลำไยเสร็จ อั๊วจะพาไปเที่ยวทะเลเมืองชงบ้าง อั๊วไปกิ๋นอาหารทะเลสดๆ ไปลูพระจันทร์ตกน้ำ ไปลูฝรั่งอาบแดด โห แต๊ก่อป้อเลี้ยงคำปัน เฮียเปิ้นจะปาไปแต๊ก่า แต๊สิ แน่นะ แน่สิ กว้างกี้ กว้างสงก่า โอ้ เฮียงเนี่ย โอ้ย อย่า พอแล้วอ่ะ อั๊วไม่เข้าใจ๋กว้างกี้กว้างสง อั๊วมาฆ่าลำไย ไม่ใช่มาฆ่ากวาง เนี่ยผมบ่เข้าใจ๋ได้ เถิงวันเก็บลำไยออกขาย วุ่นวายไปกั๋นตึงวัน ก้าจ้างก็แสนจะแปง บุหรี่น้ำแข็งเลี้ยงกั๋นเสียตึงวัน แลงมาจดแห้วเหล้าแห้วเบียร์ นั่งคลอเคลียจดเหล้าเบียร์ตึงวัน สองเมียนั้นเริ่มปวดหมอง ลูกน้องมาขอขึ้นก้าแฮง สองขาวก็ตั้งมีตวย แล้วใผจะจ้วยตั๋วเฮา ตั๋วเฮา ลำไยก็หล่นเต็มพื้นเต็มเก๊า สองเมียนั่งเหงาอยู่ตี้เก๊าลำไย โห ป้อเลี้ยง ก็ไหนว่าจะจวนไปแอ่วทะเล อะหยังปาผมมาตี้ห้วยตึงเฒ่านี่แน่ เอ๊ะ จะไปหย้อยเต๊อะเต๊อะ โอ้ หน้าดำคือลึ มีก้าฟ้าอย่างมืดฝนนี่ มันหย้อยอยู่แต๊ เออ ปุ้นละ เฮียมาปุ้นละฮะ โอ้ แม่นแล้วกั๋นนะ ป้อเลี้ยง ก็วันนั้นนี่นะ ก็เปิ้นขี่รถเก๋งเบนซ์มาบ่ใจ้กา โอ้ อย่างมาวันนี้ อย่างมาขี่รถกระบะ ตั๋วถังปะโพะเห็นอะ เปิ้นก๊าของทะเล อ๋อ อันกา มันจะหากิ๋นห้อมเดียวอย่างเฮาลูก บ่มาก็เสียกำอู้แม่นก่อ โอ้ โอ้ ไปเลย อั๊วบอกแล้ว หื้อก๊าของทะเลอย่างเดียวก็ดีแล้ว ดั้งมาฆ่าลำไย ทำอะไรไม่ได้หลังใจ๋อั๊วเลยน่ะ ลือเฉยๆ น่ะ กังค่ามันก็ต้องมีกังไรขาดทุน เอาละครับ หวัดดีครับ เฮียครับ ซอครับ จะไปฟั่งจมฟั่งซ้ำกั๋นเต๊อะเต๊อะ ขอเจิญนั่งก่อนดีกว่า อ่ะ เอาเจิญ เจิญซอครับ เรื่องคังปาง เรามาคุยกังกองเรื่องกังไรขาดทุน อันก๋ำไรนี่เอาไว้หั้นก่อเต๊อะครับเฮีย เฮามาอู้กั๋นว่าต๋อนเนี้ย ปุ๊ดตื่นคนละเต้าใด เนาะ ผมใจ๋อ่อนนะบ่าเดี่ยวนี้นะเฮีย แล้วต๋อนนี้เหลือเต้าใด เหลืออะไรแล้วเอามาแบ่งกั๋น ก็จะไปเหลืออะหยังแถม ตี้หันเหลือก็มีก้าเกินกับกิโลอะกะเฮีย ไอ้ยา บ่ายาบ่าเยอหยังสักอย่างละ ผมว่าเฮียจะบ่ต้องใจ๋อ่อนเตื้อ ปี๋หน้าเฮาแก้ตั๋วใหม่ เฮาบ่ก๊าลำไยละ เฮาก๊าอย่างอื่นดีกว่า แล้วลือจะหื้ออั๊วฆ่าอะไร เห็ดถอบ ไอ้ยา อั๊วซี้เลี้ยวว่ะ นะครับเนาะ ฟังเพลงกั๋นไปแล้ว ปิ๊กมาอู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.50 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ เป๋นแม่ข่ายถ่ายทอดเสียงนี้ไปต๋ามตังสถานีวิทยุเครือข่ายกัลยาณธรรมหลายๆ สถานีตวยกั๋น ขอบคุณสถานีวิทยุกู้สถานีครับ ตี้ได้เอื้อเฟื้อหื้อรายการสาระธรรมกำเมืองออกอากาศหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับ โอ้โห เป๋นอันดีมีห้างไปแล้วครับ ย้อนกับจื้ออย่างเดียวเนี่ยนะครับเนาะ อ้ายหลานกู คนก็ปากั๋นไปถามกับว่า อ้าย แล้วมึงนี่ไปเป๋นหลานเจ้าป้อพญาได้จาใดนะ คือเวลาไปตั๊กจื้อนะ อ้ายหลานกูนะ อ้ายหลานกู เออ ใผไปตั๊กก็เป๋นหลานมันเหียหมดอะนะครับเนาะ ทีนี้พอเจ้าป้อพญาตั๊กว่าอ้ายหลานกูเนี่ย เขาก็กึ๊ดว่ามันเป๋นหลานเจ้าป้อพญาแต๊ ก็เลยไปถามมันแหละนะ ว่าเป๋นจาใด ได้เป๋นเจื๊อตางใดกับเจ้าป้อพญานี่หาอี้นะ อันบ่าอ้ายก็เลยบอกหื้อฟังก่า โอ้ ข้าก็บ่ฮู้ว่ามันเป๋นเจื๊อเป๋นสายตางใดกับเจ้าป้อพญา แต่ว่าเจ้นอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย เปิ้นก็ฮ้องข้าอย่างเอี้ยอี้นะ ฮะ อันนี้เปิ้นฮ้องข้าอย่างเอี้ย คนหมู่นั้นก็เลยบ่ฮู้จะว่าจาใดกั๋นนะครับเนาะ หมดสลังสังกา เปิ้นฮ้องมันว่าจาอั้นนะไอ้นะ มันไล่ตางใดก็บ่ได้แล้วลู่นะครับเนาะ หมู่นั้นก็เลยปากั๋นปิ๊กบ้านไปเหียกั๋นนะครับเนาะ บ่าอ้ายอยู่ในฮั้วในวัง เออ บ่ใจ้ อยู่ในบ้านในเมืองปาราณสี เวลามีเรื่องมีราวอันใดขึ้นมา เจ้าป้อพญาเปิ้นก็จะฮ้องมันมาอย่างเงี้ยนะครับเนาะ ไปฮ้องอ้ายหลานกูมาลอ อี้นะ ไปฮ้องอ้ายหลานกูมา ไอ้อัน กำอันนี้จาวบ้านจาวเมืองตังหลายก็เลยมาฮู้ว่า เป๋นอ้ายหลานกู บ่าตุ๊กตะลุนนี่อี้นะ นะครับเนาะ แต่ว่าเวลามีเรื่องมีราวอันใดขึ้นมาแล้วเนี่ยนะครับเนาะ อโนชาลู่นะครับ ก็จะเป๋นคนแก้หื้อก่ะนะครับ คนบอกหื้อกับตั๋วของบ่าอ้ายลู่นะครับ เออ นี่ได้เมียดีมันก็ไปแถมอย่างนึ่ง ได้เมียหลวกมันก็ไปแถมอย่างนึ่งแถมนะครับเนาะ บ่าอ้ายก็ อันใดตี้เจ้าป้อพญาว่ามาก็ขอเวลากำกึ๊ดเสียก่อน ก็มาปรึกษากั๋นกับเมียของตั๋วเก่า ได้ กำตี้ดีแล้วก็ปิ๊กไปอู้กับเจ้าป้อพญา โอ้ เป๋นตี้โผดผายของเจ้าป้อพญานักครับนะ ทีนี้อยู่ไปอยู่มาเนี่ยนะครับ ปรากฏว่าเจ้าป้อพญาเมืองปาราณสีครับ ถ้าอยากกิ๋นจิ๊นนักไปก็บ่ฮู้นะครับเนาะ ชอบกิ๋นจิ๊น ชอบไปล่าสัตว์โลดนะครับเนาะ ไล่เหล่าเข้าแพะเข้าป่านี่นะ ทีนี้ก็อันมีโรคาพยาธิก็มาเกิดขึ้นกับตั๋วของเจ้าป้อพญาก็ หื้อหมอตังหลายมายาแล้วเสี้ยงเต๋มตี้ หนอ หมอไขว้เมืองปาราณสีมาเซาะหายาก็บ่ได้ เพราะว่าอันพยาธิตี้มันเกิดกับเจ้าป้อพญาเนี่ยนะครับเนาะ โอ้ เซาะหาว่ามันเป๋นอันใดก็ตึงบ่ได้ บึดก็เจ็บต๊อง บึดก็ปวดหัว มันจะมีหั้นหมดนะครับเนาะ อยู่ไปอยู่มาบ่เมินเจ้าป้อพญาลวดต๋ายไปเหียว่ะ โอ้ เจ้าป้อพญาต๋าย แล้วเจ้าป้อพญาต๋ายเนี่ยนะครับเนาะ เปิ้นบ่มีลูกบ่มีหลานไว้สืบแตนขกูลลูกนะครับ ทีนี้พอมีลูกมีหลานไว้สืบแตนขกูลแล้ว จาวบ้านจาวเมืองตังหลาย โอ้ บ่เป๋นอันดีอันม่วนแล้วนะครับเนาะ เพราะว่าอันบ้านใดตี้บ่มีเจ้าบ้านผ่านเมืองเนี่ย ถ้าว่าอันหมู่บ้านใก้บ้านฮิมเปิ้นฮู้กั๋นว่า โอ้ มันต๋ายไปแล้วอี้นะ เขาก็จะยกตั๊บมาลู่เอาบ้านเอาเมืองก่ะ มันจะได้ง่ายโลดนะครับ แต่ทีนี้ว่าเจ้าป้อพญาบ่มีเนี่ย หมู่จาวบ้านจาวเมืองตังหลายเนี่ยใดอะนะครับเนาะ ก็มาปึกษาหารือกั๋นก่ะ เอ๊ะ เฮาจะเยียะจาใดกั๋นดีหาอี้นะ ประเดี๋ยวนี้ เอาไปส่งอันเลิกซากส่งสการหื้อเจ้าป้อพญาหื้อก่อนเต๊อะอี้นะ ก็เลยเอาอันซากสังขารของป้อพญานั่นนะ ไปเผากั๋นกั๋นนะครับเนาะ เผาเสร็จเรียบร้อยแล้ว หมู่เสนาอำมาตย์ตังหลายมานั่งอู้กั๋นเนาะ เจ้าป้อพญาต๋ายไปเหียแล้ว ละปราสาทหมองขี เป๋นบุรีหมองเปล่า บ่มีเจ้าตะลงเมือง ไพร่จักเคืองหลายแล เสิกเตี้ยงแผ่มาป๋าน โจรภัยมารอุบาทว์เตี้ยงมาปาดเวียงใจ๋ จักเอาใผนั้นเล่ามาเป๋นเจ้าพญา ว่าอั้นนะ เอ๊ะ จะเอาใผดีหาอี้นะ โอ้ เนาะอี้นะ อันเสนาเฒ่า โอ้ เนาะ มันเป๋นฮีตเก่าฮอยเก่า อันฮีตเก่าฮอยโบราณตี้เปิ้นมีมานี่นะ ถ้าว่าเจ้าป้อพญาบ่มีลูกบ่มีหลาน ต๋ายไปแล้วนี่นะ เปิ้นหื้อป่อยรถม้าโลด ป่อยรถม้าไป ตั้งสัจจะอธิษฐานเอาไว้ แล้วก็อันป่อยเอาไป ถ้าว่ารถม้าเนี่ยมันไปจุกอยู่ตี้ใผตังใดนี่นะ ก็อันคนนั้นน่ะจะได้เป๋นเจ้าป้อพญา ว่าอั้นนะ ก็ปอว่าเสนาเฒ่าบอกอย่างอั้นแล้วเนี่ยนะครับเนาะ หมู่ตังหมดตึงมวลก็เลยกั๋นปากั๋นมาตกลงใจ๋ว่าจะเอาอย่างอั้นกั๋นนะครับเนาะ ก็มาประดับประดารถของตั๋วอันรถ แล้วก็เอาม้านะครับ เอาม้าตั๋วเหมาะตั๋วงาม ม้าของเจ้าป้อพญานั้นน่ะนะ เปิ้นว่าเป๋นม้าเจียงคานประเสริฐ งามล้ำเลิศขาวปอน เข้ามาจรรจราช แล้วก็โอกาสเตวดากะ อันนี้อาศัยเตวดาเป๋นใหญ่ละนะครับเนาะ อันขอกับหมู่เตวดาตังหลายว่า อันใผพ่องตี้จะเปิงเป๋นเจ้าป้อพญา ว่าอั้นนะ ก็เลยมาโอกาสเตวดากับ เตวสังกัญโญ การแต่เตวดาเหย มวลหมู่อันตั้งอยู่จุพิมาน ตุ๊กสถานแดนเขตดาวประเทศนานา เตวดายศใหญ่อันอยู่ไปเวียงใจ๋ เตวดาในอากาศอยู่ปราสาทหอคำ อยู่ดงดำเถื่อนท้อง หรืออยู่ห้องโขงสวรรค์ จุ่งปากั๋นฟังข่าวอันข้าจักกล่าวจ๋าไข แม่นจายได้บุญกว้าง ควรอยู่สร้างเป๋นพญา หื้อประจาไพร่ไตหายหม่นไหม้หมองผาน อยู่สถานแห่งห้องโขงเขตต้องแดนใด อยู่ปายในปายนอก หรือข้างขอกสีมา ขอเตวดามวลมาก จ้วยจักลากนำไป ยังรถใจ๋ม้าแก้ว หื้อรอดแก้วนำมา ผ่อลอนะครับเนาะ ประเดี๋ยวนี้เป๋นเตวดาก็บ่ใจ้ว่าจานี้นะ เตวดาตี้อยู่ต๋ามหอปราสาท ตี้อยู่ต๋ามบ้านต๋ามเมืองนี่นะ ฟังเน่ออี้นะ อันเจ้าป้อพญาบ่มีแล้ว ประเดี๋ยวนี้นะ เฮาจะป่อยรถม้านี่ไป ขอหื้อมันจักไปหาคนตี้จะได้เป๋นเจ้าป้อพญาได้ก็แล้วกั๋นเต๊อะอี้นะ ก็เลยป่อยม้าออกไปกั๋นนะครับเนาะ อันม้าตั๋วนี้นะครับเนาะ อันรถม้าเนี่ยนะครับ หมาตี้เอาไปน่ะ มันก็อันแวดแวดหวันหวันอยู่ตี้อันปราสาทเจ้าป้อพญาได้สามฮอบอะนะครับ มันก็บ่จุกตี้ตะใดนะนะครับเนาะ ล่นไปต๋ามในฮั้วในเวียงหั้นแถมนะครับ หมู่ทหารตังหลายตวยก้นก็เอาก๊องเอาก๋องตี๋กั๋นไปตวยตังก้นกั๋นนะครับเนาะ เปิ้นว่าเสียงดังคะครื้น ดังจักฟื้นดินดาน หมาเจียงคานตั๋วก้า ลากรถกว่าเร็วไว ไต่ตางไปจะใจ้ ออกตางใหญ่ปายขวา ลัดต้งนาป่าไม้ เถิงรอดใก้แดนดง ก็จอดลงบ่จ๊า ตัดส่องหน้าเคหา เฮือนมุงคาตูบน้อย แห่งเจ้ายอดซ้อยบุญมี ว่าอั้นนะนะครับเนาะ ปุ้น ลากไปลากมา ประเดี๋ยวนี้พดไปแผวตูบบ่าอ้ายปุ้นเหียแล้วนะครับ ประเดี๋ยวนี้นะ บ่าอ้ายไหนก็บ่าอ้ายหลานกูน่ะกะนะครับ ตุ๊กตานั่นแหละนะครับเนาะ ทีนี้ปอรถไปจอดอยู่ตี้ตัดหน้าบ้านหั้นแล้วนี่นะ อันหมู่ทหารตังหลายเนี่ยนะครับเนาะ โห่กั๋นซาวๆ ลูกนะครับ โห่ บ่ใจ้โห่หยังนะ ประเดี๋ยวได้เจ้าป้อพญาแล้วนะนี่นะ โอ้ อันทหารเฒ่านะครับเนาะ หมู่อำมาตย์เฒ่าตังหลายเนี่ยนะครับ ก็ฟั่งเข้าไปตังในกั๋นนะครับ ปอเข้าไปแผวตังในบ้านแล้ว บ่าอ้ายหลานกูนั่งอยู่กับเมียในบ้านหั้นละลูกนะครับเนาะ ก็เลยยกขันดอกไม้กั๋นนะครับ ไปบอกหื้อลูก เหมือนกับไปขออาราธนาแหละ ข้าแต่มหาราชเจ้า มีบุญเก่าเหลือหลาย ขอโผดผายผู้ข้าไปเป๋นเจ้าฟ้าตะลงเมือง ผู้ข้าเคืองค่ำเจ๊า ย้อนบ่มีเจ้าบุหรี่ โศกหมองขีเอาไหม้ เกิดขึ้นไขว่เวียงใจ๋ ขอมีใจ๋แผ่กว้าง อย่าได้ม้างเพทา ว่าอั้นนะ บอกหื้อฟังกะ ปะโต้ ตั๋วของบ่าอ้ายจะไปว่าจาใดประเดี๋ยวเนี่ยนะครับเนาะ โอ้ เฮามันตุ๊กตานะ เฮามันตุ๊กตานะอี้นะ คนบ่มีเนี่ย อันนี้หมู่นี้มันตึงบ่เจื้อ จะว่าจาใดก็แล้วแต่ แต่มันหันมาแล้วลูก โอ้ จะว่าเป๋นตุ๊กตา จะเป๋นอะหยังก็จ้างเต๊อะ ปุญญาบารมีตี้ข้าตังหลายได้หันมาแล้วนี่นะ มันตึงเปิงตึงเหมาะแต๊ๆ ตี้จะได้เป๋นเจ้าบ้านเจ้าเมืองนะ ขอเต๊อะ ขอจ้วยฮับขันของข้าตังหลายกำเต๊อะอี้นะ ปออันนั้นมันขอเหลือแก่ละนะครับเนาะ บ่าอ้ายก็เลยบ่ฮู้จะว่าจาใด ก็เอาเต๊อะ ถ้าอย่างอั้นข้าจะฮับขันอันนี้ จะไปเป๋นเจ้าบ้านเจ้าเมืองหื้อกับสูตังหลาย ว่าอั้นนะ หมู่นั้นก็ปากั๋นตี๋ก๊องตี๋ก๋องกั๋นนะครับ เปิ้นว่าโยธาหารโห่ฮ้องสนั่นก้องสามที ปอแล้วนะครับเนาะ ก๊องก๋องใส่กั๋นไปตึ้งๆ ตั้งๆ เป๋นอันดีอันม่วน ปากั๋นอุ้มเอาตั๋วของบ่าอ้ายลูกนะครับเนาะ กับตั๋วของอโนชานั่นน่ะนะครับเนาะ ขึ้นบนรถแหละนะครับ แล้วก็ ปั้วกั๋นนะครับ เข้าในบ้านในเมืองกับ ปะโต้ คนตังหลาย ปากั๋นเกิ่มผ่อแถมละนะครับ ประเดี๋ยวนี้นะ ก้าหันต๋อนว่าบ่าตุ๊กตาเอาม้าขี้เปี้ยนั่นน่ะนะครับเนาะ แต่ว่าม้าขี้เปี้ยมันดี มันล่นตวยม้าของเจ้าป้อพญาได้ บ่แป๊บ่ก๊านกั๋น ก้าตะอั้นมันก็สังมะงืดแล้วนะนะครับเนาะ มาแผวประเดี๋ยวนี้นะครับ บ่าอ้ายขึ้นนั่งรถแห่เข้าบ้านเข้าเมืองนี่นะ หมู่จาวบ้านจาวเมืองตังหลาย โอ้ เหมาะเปิง เปิงแต๊ๆ เฮ้ยนะ อันเนี้ยเปิงแต๊ตี้จะมาเป๋นเจ้าป้อพญาของหมู่เฮาตังหลายละ เปิงแต๊ๆ ไอ้นะ ไผอันได้หันแล้วหนูนะครับว่า มีอันของดีอยู่กับตั๋วละ ว่าอั้นนะ หมู่จาวบ้านจาวเมืองตังหลาย ก็ปากั๋นอันฮ้อง ปากั๋นอู้ในตางตี้ดีกับตั๋วของบ่าอ้ายกั๋นนะครับเนาะ ก็อันเอาตั๋วของบ่าอ้ายกับตั๋วของอโนชาเข้าไปในบ้านในเมืองแล้ว ก็ทำพิธีอภิเษกอดิเรกมงคล ยังยกเอายังหน่อทศพลหนุ่มเน่าหื้อเป๋นเจ้าภาพพาลา ยกเอายังอโนชาน้อยนาฏหื้อเป๋นราชเตวี เสวยบุรีร่วมต๊าว ภาพแผ่นด้าวอาณา ว่าอั้นนะครับ ประเดี๋ยวนี้ได้เป๋นเจ้าบ้านเจ้าเมืองไปแล้วนะครับ ประเดี๋ยวนี้นะ ตุ๊กตานั้นนะครับ ประเดี๋ยวนี้นะ เป๋นเจ้าบ้านเจ้าเมืองแล้วเน่อ ปะโถ บ่ใจ้สะเล็กสะน้อยเน่อนะครับ ประเดี๋ยวนี้นะ เอาขึ้นนั่งบนแต้นนะลูกนะครับเนาะ จะเป๋นจาใดกั๋นต่อไปแถมก็ก้อยเอาไว้ว่ากั๋นเตื้อหน้าก็แล้วกั๋นนะครับ วันนี้เวล่ำเวลาของสาระธรรมกำเมืองหมดเสี้ยงกั๋นไปเหียแล้วครับ ผมวิโรจน์ อินทนนท์ ขอล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ โชคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจุผู้นายคนครับ สวัสดีครับ ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ได้กระตำป้ำเป็งมา เตื้อวัดเตื้อวา เตื้อบ้านเตื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ตังหลาย มีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอกราบอาราธนาเจิญจวน มาปกปักฮักษา ป้อแม่ปี้น้อง ต้านสาธุชน ลูกเต้าหลานเหลน วงศาคณาญาติทุกท่าน หื้อมีความสุขก๋าย สุขใจ๋ นานแสนนานแด่เทอญ วันนี้ได้นำเอารายก๋านธรรมะเพื่อประชาชน มาเสนอหื้อต้านสาธุชนคนดีได้ฮับฟังเช่นเคย ก่อนตี้จะได้นำรายก๋านนี้มาเสนอต้านผู้ฟังตังหลาย จะได้นำต้านตังหลายไหว้พระเจ้า พระธรรม พระสงฆ์ หื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับปี้น้องเปื้อนบ้านใก้เฮือนเคียง พร้อมใจ๋กั๋นว่าต๋ามตุ๊ลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ วันนี้จะได้นำเอากำบ่าเก่าโบราณเปิ้นว่าไว้มาเสนอหื้อปี้น้องตังหลายได้ฟัง กำโบราณเปิ้นว่าอย่างอี้ กำเดียวก่อนเน่อ ก่ำลังกึ๊ดใจ๋อยู่เน่อ อย่าไปจิหมาป๊นฝาย อย่าไปจิหมาต๋ายป๊นน้ำ อย่าไปจิหมาเน่าป๊นฝาย อย่าไปจิหมาต๋ายป๊นน้ำ โบราณเปิ้นว่าอย่างอี้ ข้อนี้หมายความว่า อันใดตี้มันบ่ดี อย่าไปเอาไปยู้หื้อเปิ้น หมาต๋ายอยู่ตี้ฝาย จิเอาป๊นฝายไปเหีย เอาไหลล่องไปหื้อเปิ้น กำนี้คือหมายความว่าของบ่ดีบ่ดัก ตั๋วยังบ่ต้องก๋าน แล้วใผตี้ไหนจะต้องก๋าน เป๋นคนหันแก่ตั๋ว โยนความผิดหื้อแก่คนอื่น ตี้เปิ้นว่าโต้ษของคนอื่น มอง เห็นเท่าภูเขา โทษของเรามองไม่เห็นเท่าเส้นผม ตดคนอื่นเหม็นจนเต็มทน ตดของตนถึงเหม็นไม่เป็นไร อันนี้เป๋นกำสุภาษิต กำบ่าเก่า กำโบร่ำโบราณ บางคนก็มักง่ายล้ำไป ยู้ไปหื้อคนอื่นเหียหมด ขี้เยื่อในบ้านของตั๋ว เศษไม้เศษตอกของตั๋ว เอาไปจ้งไว้ต๋ามข้างถนนหนตาง ผ่อแล้วมันบ่งามต๋า ตึงเปิ้นตึงเฮา เฮายังบ่ต้องก๋าน คนอื่นไปต้องก๋านจาใด เปิ้นว่าคนเจื๊อนี้อยู่ตี้ไหน ขวางบ้านขวางเมือง ขวางโลก หันแก่ตั๋ว หันแก่ได้เกินไป อันนี้ก็ผิดวัฒนธรรมประเพณีตวย ผิดศีลผิดธรรมตวย อันใดบ่ดีเอาไปหื้อเปิ้น บ่ว่าจะเป๋นป้อก๊านายขาย บ่ว่าจะเป๋นคนฮับจ้างฮับแจ้ง เยียะหื้อมันป๊นวันป๊นคืน บ่เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ก่อนเมื่อตุ๊ลุงเป๋นละอ่อน คนตังบ้านใดบ่ฮู้ เถิงเวลาแบกข้าวบกคนอั้นคนอั้นขึ้นมาฮับจ้างบกสวน มันมีหลายอย่าง บกงุบ บกซุย เยียะ ต๋อนแบบบกงุบ งุบนั่นก็ถูกหน้อย บกซุยนี่ก็คือซอยมันก็แปงหน้อย หมู่บกงุบ บกงุบนั่นน่ะ ว่าอะหยังสักอย่างอะ งุบงุบละไว้ ตึงบ่ใซ้หยังออก ฮากไม้หยังก็บ่ใซ้หยังออก งุบงุบงุบละว่าหั้น แบกข้าวบกขึ้นมาฮับจ้างแถมเตื้อง ใผบ่จ้างละคนอย่างอี้ คือไปหันแก่ตั๋วหันแก่ได้ เค็ดไม้กา ขวดกา อะหยังกา บ่เก็บขว้างหื้อเปิ้น งุบงุบงุบละว่าหั้น แบกข้าวบกขึ้นมาแถมปี๋ บ่มีใผจ้างละ หมู่นี้จะเยียะก็เพราะเหตุว่าหันแก่ตั๋วล้ำไป ควรจะเยียะหื้อละเอียดพ่อง ก๊าขายก็เหมือนกั๋น เอาของบ่ดีไว้ตังปื๊น เอาของดีไว้ตังบน ผ่อแล้วมันน่ากิ๋นน่าใจ๊ แถมเตื้องใผก็บ่ใค่ซื้อละ อันนี้นำมาเสนอหื้อปี้น้องตังหลายพยายามฝึกหัดดัดนิสัยตั๋วเก่า อันใดบ่ดีบ่ดีโยนหื้อเปิ้น อันใดดีๆ ตั๋วเอา ยู้หมาเน่าป๊นฝาย ยู้หมาต๋ายป๊นน้ำ อันนี้เป๋นกำบ่าเก่ากำโบราณเปิ้นว่า ผ่อโต้ษของอื่นเต้าดอย น้อยเดียวก็มีโต้ษเต้าดอย ซึ่งมันเป๋นปฏิกิริยาอย่างตี้เฮาฮู้กั๋นตึงวันเนี่ย โต้ษน้อยเดียว เอาปอเต้าดอย โต้ษของตั๋วเองนี่เปรอะปะเต๋อ ผ่อยังเส้นผมยังน้อยยังใหญ่ไปอยู่ โต้ษคนเฮามองไม่เห็นเต้าเส้นผม ตดคนอื่นนี่เหม็น ตดของตั๋วนี่บ่ว่าจาใด สองคนป้อลูกนั่งกิ๋นข้าวตวยกั๋น กิ๋นข้าวก็แก๋งผักละอะ กิ๋นไปกิ๋นมาขอโต้ษเต๊อะ ป้อมันตดออก ลูกมันสาปเข้าใส่ ถ้าจะทนบ่ได้แก่ก็ ให้หมาไปตดวะ โอ้ ป้อมันก็ยังจะได้ทำใจ๋เย็นไว้ โอ้ บ่าน้องก็บ่มีใผกิ๋นข้าวกับกั๋นนี่ก่ะ สองคน คันบ่ป้อตดก็น้องอะตด คันน้องบ่ตดก็ป้อตดอะก่ะ เนี่ย ป้อมันตดป้อมันแต๊ๆ โดนลูกมันด่า ไอ้หมาไปตดบ่า ตดของต๋นนี่มุบมิบซุบซิบเหีย โบราณเปิ้นว่าตดสุยเปิ้นจัง ตดดังเปิ้นฮัก คนใดตดดังนี่ใค่หัวเป๋นหมู่ ตดสุยนี่เขาจังหัว มันเสียเปรียบนะ ไปสาปตดสุยนี่นะ เนี่ย ดีเน่อ บ่าถ้าโทรมาเต๊อะเน่อ แล้วตุ๊ลุงจะนำเอากำมาเสนอแถมเป๋นธรรมะในตางพระพุทธศาสนานะ โต้ษของโลภะโทสะโมหะ ตุ๊ลุงไปอ่านหนังสือไปปะเข้าใส่ โอ้ โต้ษมันรุนแรง ว่าได้นำเอาโต้ษของโลภะมาเสนอ คือความโลภ หื้อปี้น้องตัง แล้วไปปะใส่อ่านผ่อแถม โทสะโมหะเหมือนจั่งเดียวกั๋นเฮา แล้วจะอู้ลืมแถมกำ แต่ว่าบ่ได้อู้ดีสักกำ โต้ษของโลภะนี้ตะวาได้เล่าหื้อปี้น้องตังหลายฟังว่า นึ่ง ก่อหื้อเกิดความพินาศ สอง ทำจิตหื้อกำเริบ สาม เป๋นภัยภายใน ในภายใน สี่ ทำหื้อบ่ฮู้จักประโยชน์ ว่าไม่เห็นธรรม ห้า ทำหื้อมืดบอด แล้วไปอ่านผ่อโทสะโมหะอย่างเดียวกั๋น วันนี้จะนำมาเสนอแถมกำ เปื้อหื้อเฮาได้บรรเทาจากความโลภ ความโกรธ ความหลง หื้อได้เบาบางลงไป เปื้อบ่หื้อเดือดร้อนตึงตั๋วเอง ตึงครอบครัวและคนอื่น ความโลภนี้ก่อหื้อเกิดความพินาศ ความสูญเสีย ความล่มจม ดังตี้เฮาฮู้กั๋นทั่วๆ ไป จะเอาเหียคนเดียวก็ได้คนเดียว จึงเป๋นเหตุหื้อเกิดความพินาศล่มจ๋ม สงครามโลกครั้งตี้สอง ญี่ปุ่นกับพันธมิตรพบกั๋น ญี่ปุ่นก็จะเอา พันธมิตรก็จะเอา เพราะว่าต่างคนต่างมีความโลภเหมือนกั๋น จะเอาแต่ละบ้านแต่เมืองมาเป๋นขี้ข้ากั๋น เพราะทรัพยากรในบ้านในเมืองมีนัก ญี่ปุ่นมาตังลุ่ม บุกบุ่นเอเชียบูรพา ต๋ามบ้านเจียงใหม่เฮาก็ได้ฮับ หลังวัดตุ๊ลุงนี่มีค่ายญี่ปุ่นอยู่ ญี่ปุ่นมาต๋ายกั๋นเป๋นระเนระนาด เพราะความพินาศนั่นเอง ยังบ่ปอเตื้อ 2 วัน 3 วันนี้ มีละอ่อนคนนึ่ง มาทำงานอยู่ตี้ศูนย์ฝึกงาน ศูนย์พัฒนาฝีมือแรงงานอยู่ตี้หลังวัดตุ๊ลุง ปรากฏว่าไปได้แฟนเป๋นฝรั่ง เป๋นญี่ปุ่นนี่ก่ะ เป๋นญี่ปุ่นแล้วจะไปประเทศญี่ปุ่น ผีญี่ปุ่นมาเข้า อู้เป๋นภาษาญี่ปุ่น ลุบๆๆ ใผบ่ฮู้เรื่อง นิมนต์ตุ๊เจ้าญี่ปุ่นตี้อยู่โตยอาตมาเนี่ย อยู่โตยตุ๊ลุงเนี่ย ไปอู้ฮู้เรื่องกั๋นว่า อี่น้อยนั้นบ่ฮู้ภาษาญี่ปุ่นนะ แต่ว่าผีญี่ปุ่นมาเข้า อู้ฮู้เรื่องกั๋น ลุบๆๆ ใค่ไปเมืองญี่ปุ่นไปบ่ได้ อันนี้เป๋นความจริงแค่ไหน ใผใค่ฮู้ไปถามตี้ศูนย์ฝีมือแรงงาน เนี่ย อยู่หลังวัดตุ๊ลุงเนี่ย เนี่ย ความพินาศ วันดีคืนดี พันธมิตรเอาปรมาณูมาระเบิดตี้ฮิโรชิมา ต๋ายไปกำเดียวเป๋นฮู้กี่หมื่นคนปู้น อันนี้ก็คือความโลภ อยากได้บ้านได้เมือง ยกเป๋นตั๋วอย่าง บ่ต้องจาตินี้จาติหน้า โลภนักล้ำไปก็บ่ได้ก็มีนะ เกิดความเดือดร้อน มีวัดวัดนึ่ง ตุ๊ลุงก่ะ ตุ๊ป้อเปิ้นมาบวชแก่ เปิ้นหมั่นตี๋นหมั่นมือ ปลูกหั้นปลูกนี่ ใจ๋ใส่ดูแล ปลูกต้นบ่าต๋ากบ คนไทยว่าตะขบ คนเมืองเฮาว่าต้นบ่าต๋ากบ เอาไว้ตี้หน้ากุฏิหั้น วัดนั้นถ้าจะอยู่ใก้บ้านใก้จองก่ะ วันนึ่งตุ๊ลุงตุ๊ป้อได้ยินบ่นบ่าต๋ากบเซี่ยวเซี่ยวเซี่ยว ออกกุฏิมาผ่อเป๋นละอ่อน ขึ้นกิ๋นบ่าต๋ากบ ละอ่อนแม่ญิงแถมซ้ำ ฮ้องลงมา อี่หนู ทำไมซน เดี๋ยวตะขบมันหัก แล้วก็ตกลงมาต๋ายห่า ลงมา ลงมา เอ๊ะ แล้วเอาสตางค์หื้อละอ่อน 50 บาท ละอ่อนแม่ญิงน่ะ เอาไป ไปซื้อกางเกงในมาใส่เสีย เอ๊ะ ละอ่อนแม่ญิงได้สตางค์ บ่าตะขบตะเคิบบ่เอาละ ได้สตางค์ไปอวดหื้อแม่มัน โอ้ แม่มันก็ขี้โลภอย่างว่าเนี่ยนะ โลภะเกิดขึ้น เอ๊ะ ละอ่อนได้ 50 บาท ถ้าเป๋นคนใหญ่ต้อง 100 ป๋ายปู้นนี่ ใค่ได้อย่างลูกสาวมัน วันพูกแม่มันไปขึ้นแถมแล้ว เศร้า เศร้าอยู่บนบ่าต๋ากบ ตุ๊ลุงได้ยินก็ใส่ลงมาแถม โอ้ อะไรนี่ เมื่อวานลูกมัน วันนี้แม่มันอีก นี่หรอ เอาลงมา ลงมา แม่มันนึกว่าจะได้สัก 100 ป๋ายก้า แม่มันลงมา ตุ๊ลุงเอาสตางค์จ้งหื้อ 5 บาท เอาไป ไปซื้อกางเกงในมาใส่เสีย หมายจะได้นักเหรอลูกมัน เอาไปมาได้ 5 บาทแต๊ๆ เนี่ย เพราะความโลภเน่อ อันนี้อู้หื้อฟังมันม่วนอกม่วนใจ๋บ่ดาย อันนี้ก่อหื้อเกิดความพินาศ ไปโลภนักล้ำไป ไปกิ๋นกำไรนักล้ำไป เอามอกปอฮ้ายปอดีเนี่ย เอานักล้ำไปก็อย่างว่านั่นน่ะ มันเดือดร้อนคนอื่น บ่หันแก่คนอื่น อย่างตี้ตุ๊ลุงนำมาเสนอตะวา ไปงานตี้ไหนเปิ้นแจกของ เปิ้นแจกพระกา แจกเหรียญ แจกผ้ายันต์กา เอาอันเดียวบ่ปอ สองอัน สามอัน มันใค่เกินล้ำไป เกินล้ำไป เอาอันเดียวก็ปอแล้ว หันใจ๋คนอื่นพ่อง เปิ้นก็ใจ๋ เฮาก็ใจ๋ เรื่องนี้ถ้าบ่ว่าไว้เหียก่อน มันเกิดขึ้นติ๊กๆ สอง ทำหื้อจิตหื้อกำเริบ ทำจิตหื้อกำเริบเสิบสาน ถ้าได้นึ่งแล้วยังบ่ปอ ปอสอง ปอสาม ปอสี่ ปอออกไม่ออก ปี้น้องตังหลายตี้อยู่บ้านนอกบ้านป้าง ลองไปสังเกตแต่ก่อนเต๊อะ แต่ก่อนนี้เฮาไปซ่อนน่ะ เฮามีข้องแก่นเดียวนั้นนะ บ่าเดี่ยวนี้มีข้องไปสองสามแก่นปู้น เฮาซ่อนเอาก้าป๋า ต๋อนปูเข้าแซะนี่เฮาเอาขว้างเหีย บ่าเดี่ยวนี้ข้องนึ่งใส่ป๋า ข้องนึ่งใส่ปู ข้องนึ่งใส่หอย เอาจ๋นหมดต้งหมดนา บ่หื้อใผได้กิ๋นโตยสักคน อันนี้คือความโลภ ทำจิตใจ๋หื้อกำเริบเสิบสาน แต่อี้ยังบ่ปอน่ะ เบือป๋าแถม ป๋าน้อยป๋าใหญ่ต๋ายตวยกั๋นหมดเนี่ย เป๋นก๋องเป๋นก๋อง บ่หื้อใผได้กิ๋นฮะ แถมซ้ำปอสอง อันนี้คือความโลภของคน คนแต่ก่อนเปิ้นเศรษฐกิจเพียงพอ ปออยู่ปอกิ๋น เอามอกปอให้ปอดีเนี่ย บ่เกินไป สาม เป๋นภัยภายในบ้าน ผัวก็โลภ เมียก็โลภ ต่างคนต่างหันแก่ตั๋วหันแก่ได้ ข้อตี้สี่ ทำหื้อบ่ฮู้จักประโยชน์ บ่มองหันธรรมะธรรมโมแล้ว ข้อตี้ห้า ทำหื้อมืดบอดเหมือนกั๋นหมด โทสะก็เหมือนกั๋น คือความโกรธนี่ ความพินาศย่อมจะเกิดขึ้น ความวุ่นวายย่อมจะเกิดขึ้น ความโทสะนี่คือบันดาลดลความโกรธ แต่ว่าบ่ได้อู้ดี วันนี้ได้อู้ดี เพราะว่าเปิ้นฟังกำตุ๊ลุง เปิ้นบ่โทรศัพท์มาถามเตื้อ ว่าวันนี้จะอู้เรื่องโทสะ คือความโกรธ อันนี้ก็ละอ่อนอายุ 3-4 ขวบ ฆ่าคนต๋ายโดยมีเจตนาอย่างร้ายแรง เพราะเหตุว่าบันดาลโทสะ คือป้อกับแม่นี่ฮักลูกบ่เต้ากั๋น ไปผ่อเต๊อะบ้านเฮาเมืองเฮา ฮักลูกน้อง ลูกฮูกลูกคนน้องเนี่ย ฮักอ้ายน้อย ฮักน้องนัก เวลาน้องเฝ้า อ้ายเฝ้าน้องอยู่ น้องไห้ ป้อก็จ้าง แม่ก็จ้าง ไปด่าอ้ายปู้น เตื้อมันผิดกับน้องแต๊ๆ อ้ายจะสั่งจะสอนพ่องก็บ่ได้ ป้อแม่จะเฆี่ยนจะตี๋อ้ายปู้น มีละอ่อนคู่นึ่งอย่างเงี้ย ป้อแม่เป๋นคนตี้บ่พิจารณาเหียก่อน บ่ใจ๊สติ ใผผิดใผถูก ก็น้องไห้ก็เฆี่ยนอ้าย น้องไห้ก็เฆี่ยนอ้าย ซื้อขนมมาแบ่งหื้ออ้ายหน้อยเดียว แบ่งหื้อน้องนัก ความโทสะก็เกิดขึ้นกับละอ่อน วันนึ่ง เอ๊ะ ก่อนเมื่อมีเฮาคนเดียวดูต้างกิ๋น ป้อแม่ก็บ่ด่าเฮาสักเตื้อ บ่ล่ำเฆี่ยนเฮาสักเตื้อ ตั้งมีน้องเกิดขึ้นมาเนี่ย โดนด่าอยู่ติ๊กๆ เนี่ยจะใดนี่ มันละอ่อน 3-4 ขวบนี่มันฮู้เรื่องแล้ว วันนึ่งหันแม่มันนอนหลับ เอายาปิ๊ดอะ ยาหยังบ่ฮู้ ยาปิ๊ดก็แล้วกั๋นเต๊อะ ยาตี้เอาเหียแล้ว เอาไปทาหื้อแม่มัน ขอโต้ษเน่อ อ้ายมันก็เลยเอายาปิ๊ดน่ะ ยาปิ๊ดยากิ๋นแล้วต๋ายนี่น่ะ อันนี้แถมยังใค่เสนอหื้อปี้น้องตังหลายฟัง ตุ๊ลุงว่าเป๋นเรื่องตี้บ่ดีนะ ตี้หนังสือพิมพ์กา วิทยุกา โทรทัศน์ลงกา ดื่มยาพิษเนี่ย บอกยี่ห้อหมด ยายี่ห้อนั้นยี่ห้อนี้กิ๋นแล้วต๋ายอะ คนมันใค่ต๋ายมันบ่ฮู้หยังจะใดก็ไปซื้อยาต๋ามตี้บอกยี่ห้อเนี่ย มันบ่ดีใบ้บ่ดีบอด อันนี้ขอฝากไว้ตวยเน่อ สื่อมวลชนต่างๆ ยาพิษชนิดนึ่งก็พอแล้ว จะบ่ต้องไปว่าเป๋นยานั้นยานี้ อันนี้บอกส่วนผสมหื้อหมด มันใค่เกินออกไป คนตี้มันใค่ต๋ายมันก็มีอยู่ กับจี้ประกั๋นเนี่ย บ่ควรจะมาลงโทรทัศน์สักหน้อยอะ เอามีดไล่จี้คนได้ประกั๋นกา ปืนกาเอี้ย มันน่าจะเอาภาพนี่มาลงสักหน้อย อันนี้ตุ๊ลุงนำมาเสนอ อันนี้ก็อย่างเดียวกั๋นนะ เอายาปิ๊ดเขาทา ทาตี้ลูกมันจั่ง น้องมันจั่งดูดนะ ทาของแม่มันนะ ใค่ว่าเต๊อะ ฮู้เอาคนเดียวเนาะ ตี้น้องมันดูดนั่นน่ะ ทาแล้วหื้อน้องมันดูด หื้อน้องมันต๋าย มันจะเป๋นลูกคนเดียวของป้อของแม่ เอาปอทาเสร็จแล้ว พาเมื่อวันเมื่อค่ำ แม่มันนอนหลับเมื่อค่ำ แม่มันบ่ฮู้ วันนั้นถ้าอย่างยามหนาวก็แม่มันบ่อาบน้ำสักกำอะ ก็นอนตวยกั๋น ลุกมาเมื่อเจ๊า โอ้ เป๋นว่าป้อมันต๋ายไปเหียก่อน เนี่ย จะฆ่าน้องแต๊ๆ ป้อมันต๋ายไปเหียก่อน ต๋ายเพราะอะหยังก็ฮู้เอาคนเดียวเต๊อะ อันนี้คือความพินาศเกิดขึ้น เพราะโลภะโทสะ และแถมอันก็คือโมหะ คือความหลง ฮู้บ่แต๊ หลงใหลกับเปิ้น ก่อหื้อความพินาศ ทำใจ๋หื้อกำเริบ เป๋นภัยภายใน แล้วก็ทำบ่ฮู้จักประโยชน์ บ่หันธรรม ทำหื้อมืดบอดมืดมิด ตึงห้าข้อเนี่ย ตุ๊ลุงจะขอลืมแถมกำว่า ใผจดจ๋ำได้พ่อง โลภะโทสะโมหะ ตึงห้าข้อเนี่ย ใผจดจ๋ำได้ ลองตอบตุ๊ลุงมา หมู่เนี้ยมันเกิดขึ้นแล้ว มันจะทำหื้อเกิดความพินาศ เพราะฉะนั้นในทางพระพุทธศาสนา ธรรมะจึงก่อเกิดว่า โลภะก็ดี โทสะก็ดี โมหะก็ดี นี่เป๋นกิเลส กิเลสแปลว่าเครื่องเศร้าหมอง ทำไปแล้วหื้อเศร้าหื้อหมองหมด เพราะความโลภ ความโกรธ ความหลง หลงอยากใค่เป๋นใหญ่เป๋นโต โลภจะเอาเป๋นของเก่าเหียหมด บันดาลความโกรธขึ้นมา ในนี้เปิ้นว่าจะเยียะจาใด ถ้ามันโลภมันโกรธขึ้นมา มันหลงขึ้นมา เปิ้นบอกว่าหื้อระงับด้วยสติกับปัญญา สตินี่ระลึกเสียก่อน ระลึกว่าเหตุผลต้นป๋ายมันเป๋นไปจาใด ตื้อเฮาบ่ฮู้สักหน้อย กำคนนี่มันแหม่ออกไปนักเข้านักเข้า เปิ้นว่าอย่างอี้ ก๋ามันไปกิ๋นหน่วยไม้มา แล้วเอาปากเจ็ดกับกิ่งไม้ บอกเขาว่าก๋าเจ็ดปาก ก๋าเจ็ดปาก เอาเข้าเข้าฟังบ่ตัน ปากั๋นล่นไปผ่อว่าก๋าเจ็ดปาก ก๋าตั๋วเดียวมีเจ็ดปาก ความเดียว ความจริงเปิ้นว่าเจ็ด เจ็ด เจ็ด เจ็ดปาก ปากมันบ่ทอบ เจ็ดมันก็เป๋นว่า เจ็ดมันก็ว่าเจ็ด เจ็ดแปลว่าเจ็ด อะหยังหมู่เนี่ย ก๋าเอาปากเจ็ดกับกิ่งไม้ เปิ้นว่าก๋าเจ็ด เจ็ดปาก เจ็ดปาก ฟังบ่ตันว่าก๋ามีเจ็ดปาก ล่นไปผ่อกั๋น เป๋นกระต่ายตื่นตูม เป๋นอะหยังหมู่นี้เป๋นต้น ได้นำเอาธรรมะ เอากำบ่าเก่ามาฝากฝังปี้น้องตังหลาย เตือนสติกั๋นเน่อ นึ่ง จะไปจิหมาเน่าป๊นฝาย จะไปจิหมาต๋ายป๊นน้ำ อันนี้ฝากไว้กับปี้น้องตังหลาย สอง โต้ษของความโลภ ความโกรธ ความหลง ความอิจฉาต๋าร้อนซึ่งกั๋นและกั๋น นึ่ง ทำหื้อเกิดความพินาศ สอง ทำจิตใจ๋หื้อกำเริบ สาม เป๋นภัยในภายใน สี่ ทำหื้อบ่ฮู้จักประโยชน์ ห้า ทำหื้อมืดบอด มืดบอดไป หลงใหลไป เพราะความโมหะ คือหลงบ่ฮู้จริงว่าใผถูกใผผิดบ่ฮู้ เป๋นเรื่องของเปิ้น เก๊าเหง้ามีตี้เปิ้น และเฮามาเถียงตี้บ้าน บ่าเดี่ยวนี้ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนหื้อมีโจคมีลาภ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง วัดพระสิงห์วรมหาวิหาร โรงเรียนธรรมราชศึกษา ร่วมกับเทศบาลนครเจียงใหม่ ขอเจิญร่วมพิธีบรรพชาสามเณรภาคฤดูร้อนครั้งตี้ 26 เฉลิมพระเกียรติพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัวรัชกาลตี้ 10 เฉลิมพระเกียรติสมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดา สยามบรมราชกุมารี เนื่องในวโรกาสเจริญพระชนมายุ 70 พรรษา ระหว่างวันตี้ 2 ถึง 13 เมษายน พุทธศักราช 2568 ต๋ามก๋ำหนดก๋านดังต่อไปนี้ วันตี้ 1 เมษายน พุทธศักราช 2568 เวลา 14 นาฬิกา พิธีปลงผม ณ อาคารเรืองวิสุทธิ์ โรงเรียนธรรมราช